넌 아직 그런 것도 모르니? 만약 이번에 대답 못하면 3번 돌고 멍멍 짖어야 한다. 대답해봐. 바닷물은 짜냐 다냐? 도대체 바닷물이 뭔데? 너 바다도 몰라? 아롬이 그렇게 학교에서 배운 걸 뽐내고 싶으면은 학교에서 선생님이 가르치신 대로 모두 사이좋게 지내는 게 어때? 너희들은 정말 나빠 그럴 수 있어? 우리들은 학교에서 배운 것을 왕눈이에게 가르치고 있는 거라고. 그건 아로미의 오해야. 우리들은 모두 사이가 좋아. 그렇지? 나 바닷물이 짠지 단지 대답할 수 있어. 바닷물은 달다. 뭐? 바닷물이 달다고? 설탕처럼 달다고? 아유. 저 모양 좀 봐라. 아, 슬프다. 아로미는 저 시골 개구리 어디가 좋은 걸까? 그런 것으로 실망해서는 안 돼. 왕눈이 지지 않을 거야. 피리를 잘 부르구나. 두꺼비 아저씨 아니세요? 넌 투투님 댁의 아로미 아가씨로구나. 에? 저 애는 못 보던 애인데. 이번에 이연못으로 이사 온 왕눈이에요. 아로미야, 아저씨가 데려다 주마. 고향이란 정말 좋아. 오래간만에 돌아오니 저 무지개 연못이 뭐라고 말할 수 없는 느낌을 주는구나. 이렇게 가슴을 찡하게 울려주는데 말이야. 가자. 다시 좀 봐. 나도 좀 보여줘. 안 돼. 보고 싶으면 모두 한 줄로 서. 야, 왕눈이 너한테도 보여줄까? 심술아, 그건 말이야. 저런 시골 개구리에게까지 보여줄 필요는 없잖아. 괜찮아. 누구에게라도 다 보여주는 것이니까. 뭐야? 아로미가 왕눈이 봐. 예, 아가씨와 왕눈이가 둘이서 사이좋다는 것은 난 도무지 이해할 수가 없습니다요. 그래서 어르신에게 인사도 드릴 겸 잠깐 말씀도 드리려고 이렇게 왔습니다. 산이 가깝게 보인다. 저 산 저편엔 무엇이 있을까? 인간이 살고 있는 마을이 있단다. 인간이 살고 있어요? 많이 살고 있지. 아저씨? 우리 아빠셔. 아빠는 세계 어느 나라에 대해서도 다 아신단 말이야. 저 산 저편의 일을 알고 싶으냐? 네, 알고 싶어요. 저 산 저편에 대해서요. 좋다. 심수리의 친구니까 마을 얘기와 바다 이야기를 해주지. 정말이세요? 오, 아빠. 전 이런 애 친구가 아니에요. 좋아. 아무래도 같이 놀면 친구지 뭐. 친구가 따로 있니?
사귀면 다 친구야. 좋아, 이리 와라. 네. 자, 가보자. 으쌰. 아빠, 이제 가자. 바닷물이 달다고 했느냐? 네. 그랬지만 아직 바다를 본 일이 없으니까요. 바다를 보고 싶으니? 네. 봐라. 바다는 말이야 끝이 없이 넓어요. 넓어요. 그리고 깊단다. 그리고 깊어요. 파도 저편에는 인간이 살고 있는 큰 집이 있다. 그건 굉장히 높다. 위에서 떨어져도 끝을 알 수 없지. 아름답다. 오십시오, 오십시오. 일이 없고 바쁘지 않은 사람은 오십시오. 여기 있는 이 두꺼비 기름으로 말할 것 같으면 보통 두꺼비 기름과는 다릅니다. 이렇게 하며 세계를 돌아다니고 있단다. 아저씨, 절 데리고 가세요. 이번에 떠나실 때 절 꼭 데리고 가주세요, 아저씨. 아니, 뭐라고? 어차피 전 학교에도 다니지 않고 있어요. 그리고 이 연못밖에 여러 가지를 보고 싶어요. 안 된다. 왜요? 아저씨 하시는 일을 열심히 도울게요. 네, 아저씨. 훌륭하다. 미지의 세계를 보고 싶다는 왕윤희의 마음은 훌륭해. 심순이도 그 생각을 배워야 한다. 데리고 가고 싶은 마음은 간절하다마는 왕윤희의 아빠 엄마께서 허락을 해주실까 모르겠다. 제가 허락을 받겠어요. 에? 에에. 어이 아빠, 아빠, 왜 저런 녀석을 데리고 가세요? 예? 실은 말이다. 에이, 역시 아빠는 머리가 좋으세요. 왕누나, 바보 같은 소리 하지 마라. 넌 아직 어려요. 그리고 두꺼비와 함께 여행을 떠나다니 그건 당치도 않은 일이야. 그런 먼 나라에 가서 만약 무슨 일이라도 생기면 어떻게 하려고? 안 돼, 안 돼. 그랬지만 약속했어요. 그런 것보다 넌 우선 학교에 가서 여러 가지 공부를 해야 해요. 아빤 약속을 지키지 않으면 안 된다고 늘 가르치셨잖아요. 약속 나름이지. 그런 위험한 일은 절대로 안 돼요. 먼저 가까이 있는 무지개 연못을 잘 알고 나서 여행을 떠나도 늦지 않아. 싫어요. 왕누나! 저 구름 저편에 간다. 왜 왕누나? 내 말 듣고 있어? 왜 가는 거야? 왜 가? 우리의 약속은 어떻게 하고? 둘이서 즐거운 연못을 만들자고 약속했잖아. 왕누나, 왕누나. 아롬이, 저 산을 봐. 아롬이, 저 산 저편에 바다가 있어. 끝도 없이 넓은 바다가 있단 말이야. 왕눈이
그리고 마을도 있어. 높고 높은 집이 있고 이 무지개 연못보다 더 아름다운 게 가득 있다고. 난 모르는 것이 저 산 저편에 있는 거야. 왕눈이, 아롬이, 아롬이. 미안해, 아롬이. 여행 가는 거 그만둘게. 아니야, 갔다 와. 왕눈이, 나 말리지 않을게. 아롬이, 아롬이. 나 왕눈이의 꿈을 깨뜨려 버리기는 싫어. 아롬이, 그럼 돌아오거든 여러 가지 얘기를 해줘. 아롬이, 왕눈아, 제발 몸 조심해. 잘 갔다 오고. 아롬이, 다녀올게. 왕눈아, 잘 다녀와. 미지의 세계에 대한 동경. 그것은 바람이 되고 새가 되고 구름이 되어 멀리 나래를 펼칩니다. 꿈을 불태우는 모험은 소년의 꿈인 것이죠. 아롬이. 아저씨, 아롬이 안녕. 같이 학교에 가지 않을래? 난 혼자 갈 거야. 그래? 아롬이는 왕눈이가 없어져서 매우 쓸쓸하지? 그렇지만 이제 왕눈이는 돌아오지 않을걸? 얌수야, 너 먼저 가. 나는 혼자 가고 싶어. 거짓말 아니야. 뭐가? 왕눈이 말이야. 두꺼비 아저씨가 먼 나라에 가셔서 왕눈이를 버리고 오실 거래. 심수리에게 들었어. 뭐라고? 너희 아빠께서 명령하셨대. 아롬이! 뭐야 내가? 무슨 소리를 하는 거냐 아롬이? 왕눈이를 버리고 오라고 명령을 했다고 내가. 그럼 거짓말이에요. 상관없잖냐 아롬이. 이런 바보 같은 시골 개구리는 없는 것이 너에게도 좋을 것이다. 아이 아롬이. 꽤 많이 왔다. 왕누나 뒤를 돌아봐라. 아저씨, 조금만 더 가면 꿈의 나라로 갈 수 있어. 감사합니다. 뭐라고? 아롬이 정말이냐? 빨리 가지 않으면 놓쳐요. 빨리요. 아니, 아저씨, 빨리요. 빨리 오세요. 빨리요. 자, 이제 곧 다리가 나온다. 이 언덕을 넘어서 어두운 숲을 지나면 끝이 없는 늪이야. 어두운 숲과 그리고 끝없는 늪.
무서워할 것 없다. 아저씨가 같이 있으니까. 네, 저도 사나이인데 무섭지 않아요. 아, 그렇고 말고 작아도 사나이지. 사나이가 겁을 내다니. 자, 그럼 갈까? 네. 아저씨, 빨리 오세요. 빨리 오세요. 우와, 굉장히 높구나. 아저씨, 이 다리를 지나면 끝없는 늪이겠네요. 왕누나! 왕누나! 아빠랑 엄마다. 아저씨, 빨리 여길 건너요. 빨리요, 빨리요. 왕누나! 넌 그 두꺼비한테 속고 있어! 아빠 따라오지 마세요. 저는 가고 싶어요. 꼬이타고 왕누나! 빨리 돌아와! 가자. 저 피리는 아름이. 가자 말이야, 빨리. 왕눈이, 이 일은 우리 아빠랑 두꺼비 아저씨가 꾸민 아주 나쁜 일이야. 왕눈이를 속여서 여행을 떠나게 하고 먼 나라에 데리고 간 뒤 버리고 온다는 거야. 아저씨. 가자고. 거기서 한 발자국이라도 와봐라. 다리를 끊어버릴 테다. 아저씨. 그렇다. 너를 끝없는 늪에 버릴 거야. 싫어요. 왕눈이. 날 믿고 있었느냐? 너같이 더러운 청개구리는 토토님도 그렇고 나도 몹시 싫어한다는 걸 알아야지. 화가 난 모양이구나. 어디 두고 보자. 왕눈이. 왕눈이. 난 정말로
왕누나, 응? 저 산 저편 지금도 가고 싶지? 그렇지? 그래, 가고 싶어. 그렇지만 그 전에 무지개 연못을 좀 더 잘 알아야 돼. 이 연못에도 내가 모르는 것들이 너무 많아. 그걸 알고 난 후라도 늦지 않아. 그리고 언젠가는 꼭 갈 거야. 저 산 저편으로. 왕눈이, 그땐 아롬이도 같이 가자. 정말? 약속해. 응. 왕누나, 피리 불었죠? 응. 왕눈이의 꿈은 깨어지고 작은 가슴에 상처가 남기는 했지만은 희망을 잃지 않으면 밝은 내일은 반드시 찾아올 것입니다.